안내를 종료합니다. 쭉 들어가. 너무 좋아. 예뻐. 같이 날려. 그러니까 낫을 테니까. 응? 고양이. 이제 이거 끓인다. 나도 끓으려고 그랬어. 아, 끓었어 이미. 여보? 이제 끓어? 조금 있으면 끓을 것 같아.
맛 괜찮지? 좀 매콤해한데. 매콤한데 맛있어. 아, 너무 좋은데? 짠! 맛있겠다. 국물 예술. 와, 대박.
때 먹어야 돼. 브라타 치즈도 먹어봐. 이거 하나씩 안으로 밀어놔요.